హాయ్ ఫ్రెండ్స్, బంతినారు చూడండి ఎంత బాగా వచ్చిందో. ఆల్రెడీ ఇందులో పెద్ద పెద్దవన్నీ తీసి చైన్లో పెట్టేసి వచ్చాము లాస్ట్ టైం వాన పడ్డప్పుడు. ఈరోజు మళ్ళీ వర్షం పడ్డది, ఇక నారు కూడా పెద్దగా అయింది కదా, తీసి వేరే దగ్గర పెట్టుకుందాం. వర్షం పడింది కదా, వేర్లు కట్టు కాకుండా ఎంత బాగా వస్తున్నాయో చూడండి. ఇంత నారు మాకైతే అవసరం లేదు, అడిగిన వాళ్ళకి చాలామందికి ఇస్తున్నాము. కొన్ని తీసి పెడదాము, సరిపోతాయి. ఇప్పటికే చాలా అయినట్టున్నాయి. ఈ విధంగా కలవారతో మట్టి తీసి వీలైనంత లోపలికి పెట్టండి, ఎందుకంటే చెట్లు పెరిగిన తర్వాత పువ్వులు పూసి వెయిట్కి అడ్డం పడతాయి. ఈ విధంగా నాటుకోవాలి. ఇలా లోపలికి పెట్టడం వల్ల ఇప్పుడు వర్షాలు పడతాయి కదా, చెట్లు కూడా అడ్డం పడకుండా ఉంటాయి. పట్టుగుచ్చుల చెట్లు వీటిని కూడా వేరే చోట నాటుకుందాం. మార్నింగ్ కొన్ని తీసి వేరే చోట పెట్టాను. వీటిని మేమేం వెయ్యలేదు. లాస్ట్ టైం ఇక్కడ చెట్టు ఉంటే వాటి గింజలు పడి ఇవే మొలిచాయి. ఈ పట్టుగుచ్చుల పువ్వులు మెరూన్ కలర్లో వస్తాయి. ఈ చెట్లు చాలా పెద్దగా అవుతాయి. పొప్పటి చెట్టు పెట్టుకుందాము. ఆల్రెడీ ఇంట్లో ఒక పొప్పటి చెట్టు ఉంది, తిని పడేసిన పొప్పటి గింజలకి వెళ్ళి మొలిచింది. చూద్దాం, మా ఇంట్లో ఉంది, ఎవరన్నా అడిగితే ఇద్దాం, లేదంటే అలాగే పెరుగుతుంది. మళ్ళీ పెడుతున్నాను. ఇవి రెక్కబంతి చెట్లు, ఎల్లో కలర్లో పూస్తాయి ఈ పువ్వులు. చాలా బాగుంటాయి ఈ పువ్వులు.